হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রসুলর একাধারে 10 বছরর খাদিম আছলা। কত বছরর? মাতো না অকলে, কত বছরর? 10 বছরর খাদিম আছলা হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু। একদিন নবীজির খেদমত কররা, আর নবীজিয়ে রুটি খাইছইন, যেতাউ খাইবার খাজুর বা যেতাউ আছিল খাইছইন আল্লাহর রসুলে, আর খাওয়ার বাদে অউ দস্তরখান অখানো নবীজিয়ে আত মুবারক সামান্য মুছিছইন। আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে ইটারে বড় কদর করি রাখছইন। নবীজির ইন্তেকাল অইগেছে। আনাসে সাহাবায়ে কেরামর মেহমানদারি কররা। আর দস্তরখার মধ্যে কিছু ময়লা কুচলা লাগি গেছে, দস্তরখান অখান আটাইছইন, আর নিয়াউ হকলর সামনে চুলাত আগুনিত ইটা মারি ফালাইছে। আগুনিত ইটা মারি ফালানির বাদে আগুনিয়ে দেখা যায় সারা ময়লা কুচলা খাইলিছে আর ইখানরে পিনপিনা রাখি দিছে, আগুন থাকি আনিয়া আবার বিছাই দিছে। সাহাবায়ে কেরামে ফরমাইন, "আনস, ইতা কি জাত জাদু হিকলায়? কাপড় ফালাইলায় আমরার চকুর সামনে আগ্নিত, আর আগ্নি তুমার কাপড় জ্বালাইলো না, ময়লা খাইলিলো, ইতা কি জাত জাদু তুমি হিকলায়?" আনসে কইন, "ইটা আমার জাদু নায়, ইটা রহমতুল্লিল আলামিনর দস্ত মোবারকর স্পর্শ করার বরকত।"